বেগর আমি পয়সা আনছি। দূর বেটা। আমার ও সাইডে বেগ তো আছলো। ইনো কুনু বেগও আনছত না বেটা। ইস, মানে ও নিতে দেখছইন না? না, দেখছি না। আচ্ছা, দেখবা যদি কুনু খবর বার অয়, আচ্ছা। কিছু সামান আছে, বুঝছো না? আচ্ছা। পাইনি, পাইলে দিলে তখন কুনু নিয়া রাখি দিই। আমার দলিলে ও, নরে বা চাচা, তোমার আনো। চলো, চলো। জলদি যা, দেখি আইছি, যা, জলদি যা, জলদি যা। জলদি যা। দেখলি পাওয়া যদি না নি, ওগু আমার খবর কইও, বুঝছো নি? আমি ঘরো রাখা থাকবো, আমি ও লইয়া পিঠিত লইয়া ঘুরিয়া। ও একটা বেগ নি। মারি লাইছে রে, মনো করো হনো থইয়া আইছি বইসটা। হ্যাঁ? হনো মনো করো। খানো, খানো। আর টেকা মনো করো। তাও খুব আমার কাছে তাও দেখি মান। বেটারেও তো পাইলাম না, অনো কুনু ভাই এক জাগাত বইতে লাগবো, আটতে উঠতে কোমর কোমর বেদনা অই গেছে, কুনু বইছে। বেটায় ফোনও তুলের না, সকাল থাকি ফোন মারতে মারতে। অনো বই, বইয়া একবার ফোন মারি, অনো থাকক বেগ। এ হে, বেটায় ফোন মারছে। হ্যালো। ও, মাতাই। সকাল থাকি রে বা ফোন মারতে মারতে ফোন ইগু তুলো না। ফোন তুলছি না, আমিও ফোন ট্রাই করি, এটা নেটওয়ার্কর লাগি একটু ডিস্টার্ব করের, বুঝলাইতরায়। কথা অইছে, তুমি ইটা তো সব কিছু আনছো, নানি, না কিতা? ওই, সব কিছু আনছি, লগে, বেগা আমার লগে আছে। আচ্ছা, অইবো। অখন তুমি কানো আছো? বর্তমানে তো আশুকদার বাড়ির তলে অনো বুয়াত। আশুকদার বাড়ির তলে, তে এক কাম করো। তুমি আমার লগে থুড়া দেখা করতে লাগবো। অখন আইতে পারবায় নি? ওই, আমার তো লগে আছে তো, আমি আইতে পারমু এখন। আচ্ছা, তাইলে ইয়ো করো, অনো, ও ল্যান্ডিংর তলে অনো আইও। আচ্ছা, আইয়ার, আইয়ার। আও, আও, আমি অনো। ওই, থুড়া সময় কম, বুঝলাইতরায়? ও, আচ্ছা, আইয়ার, আইয়ার। আমি কি তোমার লগে দুখান মাত মাতিয়া যাইমু কি, এটা ফোনো মাতলে অর না, বুঝবারায় নি, অখন খুব সময় তো। আচ্ছা, আচ্ছা, আমি আইয়ার, আমি আইয়ার। চলে। আমি বুয়া থাকি উঠি গেছি, আমি আইয়ার। আচ্ছা, আও, আও, আও। যাই, আজান অই গেছে, নমাজও পড়িয়া আইমু। ইয়া মালিক, অনো কিতা এগু ফালাইল দেবো, বেগই ঘুরিব নু। কে ফালাইল এগু? তোর মানুষও দেখি না, সে কিতা ফালাইয়া গেল। কার কিতা টেকা মনো করো। তাও খুব আমার কাছে তাও দেখি মানুষ পাইনি, পাইলে দিলে তাও আমি কুনু নিয়া রাখি দিই। আমার জলিলে আমারে আস্তা সকাল থাকিয়া বওয়াইয়া রাখি দিছে। ও জলিল নি বেটা? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছো? ভালা বেটা। কত লেট করলে? না, ও এবারে তো গাড়ি পাইছি না, আটিয়া আওয়া লাগছে। ভালা অইছে, আটিয়া আওয়া লাগবো, ইটা তো শুক্রবার না নি? ইয়ো অইছে গিয়া, তোমার কাটের নি গো? ফিশারি গো, ওই। ফিশারি তো কাটের মোটামুটি, কিন্তু ফিশারির সাইজ হুরু অই গেছে। সাইজ হুরু অইছে। 6 কিয়ার রে বা ইখান। 6 কিয়ার রে বা, আমরা 6 কিয়ার, 7 কিয়ার রাখিলে, আমরা 20 কিয়ার, 22 কিয়ার ওটা রাখি। বড় বড় ফিশারি খেত করডায়। জি, বড় বড় ভালা করছো। বড় বড় ইটা করডায়, আউগোর লগে থাকক তোমার দানোর। এগু তো লস অইতো না, এগু 3 মাসে 2.5 কেজি, 3 কেজির মাছ পালা যায়, বুঝছো? না, এগু তো আমরা মাছ আনিয়া স্টকও রাখি দিমু। ওই তোমার চেষ্টা করিও। ফালিতাম না মাছ। তোমার চেষ্টা করিও। হ্যাঁ। ও বুঝে বুঝে আইছো তো না কিতা? আয়, আইছি। ওইলে অনো মাত কথা শেষ করি লইতাম। হ্যাঁ, শেষ করি লইমু, আটাই বুঝছো না? মাত। তে আমি কইতাম না, তুমি কিচ্ছু কইতায়। না, না, তুমি মালিক, তুমি কই দাও। আমি কইতাম না। এক কাম করো, আমার তো টার্গেট অইয়া থাকলো কি 3 বছর। 3 বছর, না নি? 3 বছর লাগি তোমারে দিতাম। 3 বছর, ইলে অইলে বেশ ভালা। যত লেট অইবো তত বেশ ভালা। মানষে 1 বছর, 1.5 বছর 4 লাখ টেকা দিবায়। 4 লাখ নি? না রে ভাই, ইতা পারো। ও 3 বছরে 3 লাখ থাকো। কম অইযিবো গিয়া। না রে বা, কম। আমরা রে বা বড় বড় ফিশারি রাখি। রাখ, রাখ, বড় তো বড় পয়সা দেরায়। এগু তো হুরু, হুরু, তার লাগি আমি হুরু কমাইয়া কইয়ার। ও বছরে 1 লাখ করে তাও 50,000 কম দিলে, 3.5 লাখ দিলে, বুঝছো নি? টেকা 3 লাখ দিমু। টানাটানি না, অইলে নিতায় আর না অইলে বাদ দিতায়। আইছো মেহনত করিয়া, ওই হিসাবে আমি 50,000 আচ্ছা, আরো 20,000 দিমু, আর ফাজিল মাত। পয়সা দেও, আর ও যাইতাম গিয়া। পয়সা বেগ। কি রে? বেগ কেন? বেগ কি বেটা? বেগর আমি পয়সা আনছি। দূর বেটা। আমার ও সাইডে বেগ তো আছলো। ইনো কুনু বেগও আনছত না বেটা। ইস, মারি লাইছে রে, মনো করো হনো থইয়া আইছি বইসটা। হ্যাঁ? হনো মনো করো। খানো, খানো। ও, নরে বা চাচা, তোমার লগে যত ফোনো মাতিছিলাম, এক জায়গা, যে জায়গাত বইছিলাম, ও জায়গাত বেগ মনো করো রইছে। খানো। চলো, চলো। জলদি যা, দেখি আইছি, যা, জলদি যা। জলদি যা। জলদি যা। আমি পারতাম না, এখন আর যাইয়ার না, আমি আমার কামর ভাড়া। তুই বেগ লইয়া পয়সা মিলাইয়া লইয়া আইস। গেলাম আমি। যাই, যাই। কুনু বেগও পাইনি দেখি। ইন্না লিল্লাহি রে ভাই, ও নু বেগ গুতা থইয়া গেলাম। কে নিল অতগু টেকা? ইয়া মালিক, ইবা কেউরে দেখিয়ার না। ও বা চাচা, কেউ বাড়িত আছো নি? ওই বাড়িও তালা মারা। ব্যাগগু তো আর পাইলাম না। ও, অতগু টেকা এখন বেটারে অ্যাডভান্স টেকা দিতে লাগে। তা করতাম। আই বেটারে গিয়া এখন আরো 4-5 দিন বাদে দিমু। কিতা রে বা, ব্যাগ পাইছইন? না রে বা চাচা, ব্যাগ তো আর পাইলাম না। পাইছইন না? পাইছি না। কত টেকা আছলো ব্যাগো? প্রায় 4.5 লাখ, 5 লাখ টেকা অইবো। 5 লাখ লাখান অইবো। অতগু টেকা? অতগু টেকা। হ্যাঁ? আমি বার অইছি আরো। ভালা করি চাইছো নি যেন? ওরে বা চাচা, ইতা সব চাইছি আমি। ই হবার চালিয়া বইয়া আইলা এনি আমার কাছে। আরে বা সকাল থাকি আটিতে আটিতে আমার পাওত কিতা করো, তাইলে গিয়া তিল বইলাম। বইতে তুমি ফোন মারছো আর আমি পাউরিয়া গেছি। অতগু টেকা। ওরে বা চাচা। ও আল্লাহ তোমার তানরে দিছইন। শুন রে ভাই, দাবি ছাড়ি দিও, যেউ নেউক, দাবি ছাড়ি দিও। না রে বা, অতগু টেকা কিলা দাবি ছাড়িমু? এর আমরাও আছি তো। তারে বা আমার মেহনতর টেকা, হালাল টেকা। তো হালাল টেকা এমতেও পাইমু আমি। তে বাদে তুমি একটা গাঁওর মানষরে কিছু কইয়া আমরা এলাকার মানুষ আছি, জিকার বিচার করমু, বুঝছো না? এলাকাত এমতে ডাউট উট মানুষ আছে নি? ডাউট টাউটর মাত নাই, আমরা চেষ্টা করমু তোমার টেকাটা মানে পাওয়া যায় নি। হয়। কয় খবর লাগাইমু। ঠিক, তোমারে বুঝছো না? কইলা চুর আত লইলে বেটা পাইতে নাই। তুমি কইলা যেন টেকা 3.5 লাখ দিতাম, আমি কইলাম 3 লাখ 20 হাজার দিমু। তোমার টেকা 3.5 লাখ দিমু যদি নগুন মিলে দিতে পারো। ইলা কোনো মাত নাই। তোমার পুরা আমার ফিশারি নাই, বেচাও বাদ দিলাম। আমি তো ইলা বুকা নাই। তোমার টেকাটা পাইলেও আমি খুশ। আচ্ছা, খবর লাগাইমু, বুঝছো না? অনো বাদ দিতে নি? ও, চলো, আই। আচ্ছা, আমিও যাই গি, চলো। ওয়ালাইকুম চাচা। ওয়ালাইকুম সালাম। আপনে আবার দেখি আইতরেন? জি অয়। অনো ব্যাগও বুঝ পাইলাই নি বা ফটো কোনো কানো? না, ভাই। চকুত লাগা। না, কালা মুখা ব্যাগ এগু। না, কেউ নিতেও দেখছইন না? না, দেখছি না। আচ্ছা, দেখবা যদি কোনো খবর বার অয়, এগু কিছু সামান আছে, বুঝছো না? আর ব্যাগটা হারি গেছে রে বা। আচ্ছা। আচ্ছা, আই চাচা। না, ও তো বাইরে দোকানে দি যাইতাম কইছিলাম। যাইলাম ও ভাই। না, ব্যাগ এগু বুঝছো নি? কোনো কত ফালাইল পাইছিলাম এদিন। এখন ওগুর মালিক পাইয়ার না, বহুত দিন থাকি তুকাইয়ার। মালিক আর পাইয়ার না, ওগুর ভিতরে কিতা আমি আইজ পর্যন্ত আবার চেক করছি না। এখন ওগুর মালিক উলিক পাওয়া যদি না নি, ওগু আমার খবর কইও, বুঝছো নি? আমি ঘরো রাখা থাকবো, আমি ও লইয়া পিঠিত লইয়া ঘুরিয়া। ও একটা ব্যাগ নি? ওই, ও একটা ব্যাগ। কালা কালা, না? কালা কালা, ও ব্যাগ দেখিলা তুমি ভালা করিয়া। আমি খুলছি না বা, তাও খুলবার কাম নাই, ওটা ব্যাগ। না, ইটা তো মানষর জিনিস খুলিয়া দেখারও কথা না। কাম নাই। আর তুমি আমার বাড়িত পাঠাই দিও, যদি মানুষ পাও যদি, বুঝছো নি? খবর করবা, বাক্কা বাড়ি জিনিস কিতা। তার আমি যাই আর কি, আমি যাইতাম অনো তুরা হকুবকুর বাড়িত যাইতাম তুরা। আচ্ছা, ওই আমরা পাইলে কইমু, হ্যাঁ? বহুত তুকাইলাম, ব্যাগর কোনো সন্ধান পাইলাম না। যে ও মানুষ আত লইছে। কিতা রে বা চাচা, কুনবায় যাইতা? না, ও তো বাদে আমরা ব্যাগ এগু হারাইছে, ও বেটার কিছু টেকা পয়সা আছে। কি জাত ব্যাগ? কালা ব্যাগ। কালা ব্যাগ নি? হ্যাঁ। ও, কালা ব্যাগ তো আমার ও অক্কাত চাচা যে। অক্কাত চাচা। তাইন আমারে পাইয়া ওলা কইলা। কিতা কইছে? কালা ব্যাগ, ব্যাগ ফালাই গেছে। তাইন না ফটো খানো পাইছো। কেমন দিন আগে কইছে? ইটা ও তো মতলব সকালে কইছে। সকালে কইছে। সকালে কইছে। ব্যাগ দেখা লাগবো। তান টাইন আছে তো ব্যাগ। তান লগে ব্যাগ। তান লগে ব্যাগ। ও, এখন যাই, এখন যাই কি? মনে হয় ও ইমানদার বেটায় পাইলিছে। বুঝছো? তে চলো, আর লেট করবো না। লেট করবার কাম নাই। চলো, চলো, যাইতাম গিয়া। চলো, তুমি জানো লোকখানে চলো। ঠিক আছে। এই লোকখানে চলো। চলো। ইমানদার আত লইছে। আমার অক্কাত মোল্লার বাড়িত যাই চাই। কেমন দূর অইয়া? ও আমার অক্কাত মোল্লার বাড়ি। ইটা আমার পুরানা সম্পর্কিত মানুষ। ও অক্কাত ভাই। মোল্লা কোন ইটা? ও অক্কাত ভাই। কিতা বা? ভালা আছো নি ভাই? বাড়িত নি? ও, সকলদা নি রে বউ। আও ভাই, আও। কিতা রে বউ, তুমি কিলা আইলা রে বউ, সকলদা? করমু তোমার লগে। ইয়া মালিক, সকলদা ভালা আছো নি রে বউ? ইয়া, মালিক, দেখিয়ার দেবো তোমারে। সালাম কালাম ফাউরি লাইছি রে ভাই। গত বছর বন্যা আইছিল, সারাটা ধইয়া লইয়া গেছে গিয়া, বুঝছো? ওটা তো চিনিয়া দেবো। বউ বেগান লইয়া আইলা। ওটা কে? ইগু বাত্তিও যায় ইগু। আমার লগে থোড়া লেনদেন করছিল। কিওর লেনদেন দেবো? ফিশারি ইগু তার টাইন বেচিছিলাম। ফিশারি কারবার করতায় নি আবো? তোমার করিয়া। করো, করো, ঠিক আছে, তো পয়সা আর আছে। পয়সাও আছে, আর লাইনে লাইনে চলা যার দেখি আর কইলাম, ওগু লইয়া থাকি যাই গিয়া। আচ্ছা, আচ্ছা। ব্যাগ এগু ও বেটার। আচ্ছা। ইদিন আমার লগে লেনদেন আইতে সময় উড়াউড়ি করিয়া খানো ফালাইয়া আইস। আচ্ছা, ব্যাগও তো আমি এখন পাইছি। ও বেটার লগে দেখা হওয়ার বাদে ও বেটায় কইলো বুলে, "ব্যাগ এগু আপনে পাইছইন?" পাইছি, পাইছি। তো ব্যাগ ওগুর বিষয়ে থোড়া জানতাম চাই, আর রং রূপ কিতা ব্যাগ এগুর আপনার? ব্যাগ তো আমার গেছে আছে, রং তো মনে করো পুরা ডিটেইলস দিলে নিজে মনে করো ব্যাগও দিমু, আমি খুলিয়া উলিয়া চাইছি না। তো তুমি কও বা, ব্যাগ, আমার ব্যাগ এগু কালা ব্যাগ। কালা ব্যাগ না নি? ব্যাগর মাঝে আমার থোড়া ডকুমেন্ট আছে, আর টেকা আছে প্রায় 4 লাখ 80 হাজার টেকা। আচ্ছা, আচ্ছা। আমি খুলিয়া চাইছি না। আচ্ছা, ব্যাগর ভিতরে কিতা আছে? খুলিয়া চাইছো না? ব্যাগর ভিতরে কিতা ভালা হইছে, খুলিয়া চাইছো না। পরর আমানত আপনার খুলিয়া তো চাইলে ইতা না নিতে, তাইন ব্যাগটা আগে বার করিলিলা না, তাইন আমার আধার কার্ড আছলো, তাইন আমার লম্বর ও, আও খানো মাত আছে। আর মারলে পাইলিলা। কোনো চুরে খাইলে তো তে খুলিয়া মনে করো তোমার আধার কার্ড পর্যন্ত খাইলে। ওখান আর কারণ কার ব্যাগ, কার কিতা, নিজে যে খুলি লইতাম। হয়। ইখান আমার বিবেকে দিছে না। বালা করছইন। সৎ মানুষ বেটারে পাইছি, বেটারে পাইয়া আমি একদিন পথো পাইছি, তার লগে আরো মানুষ এগু আসলো, ওই যে স্কুলর ফুয়া ওগু আসলো। আচ্ছা, আচ্ছা। ও চিনিয়া। ওগুরে, তারা যে ওগুরে ব্যাগ দেখাইছি আমি, ও বেটা কানো রে, স্কুলর ফুয়া ওগু। না, তাইন ভাই এখানে বাজারে দি গেছে। এগু মানুষ বালা না রে। ওগু মানুষ এগু বালা না রে। এখন এক কাম করো। আমার ব্যাগও টানাটানি করলো, দিত চাইছিল। ওকাজ ভাই, সময় খুব কম। আচ্ছা, আচ্ছা, কইলা, কইলা। তাইন তান ব্যাগর রং রূপ কইছইন। আচ্ছা, আচ্ছা। নিশ্চয় খুলিলে দেখলে বুঝবায়। আমি এক কাম করো, কষ্ট করি ব্যাগগুতা লইয়া। ঘরো আও না তে। আপনে ব্যাগগুতা লইয়া আইন, ঘরো যাইমু। আর ফোন বুঝছেন? যাই মাতি, আপনে ব্যাগ লইয়া। ও, হ্যালো। আচ্ছা, আমি মানু পাঠাইয়া দিয়ার, ঠিক আছে? গাড়ি দিয়া মানু পাঠাইয়া দিয়ার, তোমার তানরে উঠাইয়া লইয়া আইবো। তুমি রোডর কিনারে থাকিও। ঠিক আছে? হ্যাঁ, রাখো। ইয়া মালিক, ব্যাগও বাক্কা ভারি আছে। ও তো একটা ব্যাগ। ও বুনি রে বা। ব্যাগ ঠিক আছে না? জি, জি, ব্যাগ একটা ঠিক আছে। তুমি দেখো রে বা, তান পয়সাটা ঠিক আছে নি? খুলি খুলো রে বা, আমি খুলছি উলছি না। তানটা সব ঠিক আছে নি? আচ্ছা, ব্যাগ যে জাগাত পাইছি, তো দেখিলাও, সবটা পাইমু। দেখিলাও, তান ব্যাগ অইলে কুনু বেড়া লাগতো না। আমার ই বিশ্বাস অকাত ভাইর উপরে আছে। তুমি দেখো চাইন বা। তোমার এগু ঠিক আছে? ও তো আমার ডকুমেন্টস, আর ও তো পয়সার বান্ডিল। টেকার বান্ডিল, ওই দেখো, কাপড় নিচে তো। ওরে, ওরে, তো আছে রে, ইয়া, আছে দেখা নি, ওলা টেকা। ওই দেখো না। আচ্ছা, ঠিক আছে। ওটা কিতা রে, ফুড়িন্তর ফটো ওলা কিতা গো? না রে ভাই, গো, আমার ইটা ওটা পার্সোনাল ব্যাপার। ফেন্সির, ফেন্সির, ফেন্সির। ও আচ্ছা, আচ্ছা। ফেন্সির। ফেন্সি ওটা না? ও, ফেন্সির ওটা। ও, ওটা ইয়ে করো, লাগাও। আর আচ্ছা। তাইলে কিছু দিলাই অন থাকি। না, ইন থাকি। না, না, কে? 20,000 টেকা রাখো। না, না। আমি খাইয়া দিমু। ব্যবস্থা করবা বাদে। আচ্ছা, মাগরিব বাদে পারাই দিই। 7টা। আমি বাদে কইমু তোমার। যাও না, করে দিও। এখন আমি পুরা শান্তি পাইছি, মানে, বেগু যে সমঝাই দিছি। এক আপদ ধরাইছো। আমি বহুত বড় সৎ মানুষর গেছে ইটা আমানত আবার বাদে, ইটা লইয়া আর এক টেনশন অই যায়। ইটা আমরা বুঝবাই। মাতিয়া লাভ নাই, কতদিন ব্যাগ পিঠিত লইয়া ঘুরিছি পর্যন্ত হতে দিয়া। মানুষ ব্যাগ লইয়া কানো যারাই কথা কই। এর ফজিলত তুমি পাইবা। আমিও পাইলাম, আমিও তো। আচ্ছা, আচ্ছা, তো এবার হইছে। আমার লেনদেন করিলে। শেষ করি লইলে মনে হয় ভালো। আমার ঘরে চলো, অনেক লেনদেন। ওকাত ভাই, তুমি যাও, আমি আও না, ঘরে দিও। ও বেটারে লইয়া। চা উঠা খাই আইবা। আমার মাথা নুনো রে বা। ও বেটারে লইয়া। আইছো রে বা, ভাবিও ঘরো আছে না, চা খাই। বুঝো বুঝো, হুনো না। ও ভাই, ও ভাই, তোমার লগে বফ এগু আমার এগু না করিয়া ও না। যাও কি আমি বেটারে লইয়া রাইত আইমু। রাইত আইমু। কিতা করতাম? আমার লেনদেন এগু শেষ করলে। আচ্ছা, আচ্ছা, হইব। যা, যা, আল্লাহ, আল্লাহ। আমি যাই গিয়া। চলো। আমরা তো মাত কথা কিছু রইছি। ওই করিলে আইও। আমিও যাই গিয়া। আচ্ছা, যাও। ও বেটা, তুই তো আমার লগে আস না বেটা। আইতাম না। ও, চলো, হোটেলে চলো, ঠান্ডা না কিছু খাই আইমু। তোমার আমার লেনদেন শেষ তো। আমার ওকাত ভাইর আজকুর এক ঘটনা দেখি আমি আচরিত হই গেছি। সমাজো এখনো বালা মানুষ আছে। আছে, আছে। বুঝছেন? ও যে টেকাটা আমারে দিছো, ইটা টেকা দেখিয়া আনলে সকল মানুষ বরদাস্ত করতে পারবে না। লুবো করি। লুবো করি, কত টাকা। তো ওকাত ভাইর লাখান ইলা মানুষ সমাজো আরো আছে। আরো আছে। বুঝছো না? আর তোমার আমি কইয়ার, ওটা মানুষ, বয়স কম আছে। যে কোনো কাম করতে সময় হিসাব করি করি। ওই যে টেকা পয়সা দেখছে, নিজে একলা যারায় গিয়া ফিশারি লওয়া, কিন্তু তোমার লগে যে টেকা পয়সা লইয়া যাওয়া লাগবো, এটা তুমি ভুলি গেছো। এটা জিনিস যদি লক্ষ্য রাখবে, বুঝছো না? আমি তো ইলা একতারা লইয়া যাই, আর ইলা গলতি হয় না, তা হয়ে গেছে। ও মেসেজটা আমরা সমাজের মাঝে দিতাম চাই, যাতে নেক কাম, বালা কাম আমরা সবে মিলিয়া করতাম, বুঝছো না? যে একজনের জিনিস এগু পাইছি, আর আমরা ওগু লইয়া আমরার বানাইয়া আমরা হরি যাই গিয়া, এটা করা বালা না, ঠিক আছে না? ঠিক আছে। ও ওকাত ভাইর এই কাম এগু আমার সারা জীবন আমার ইয়াদ রইব। আমারও ইয়াদ। তাই না তোমার? তোমারও থাকবো। তো আমরা সারা ওলা চললে ভালো হইব না? জি, জি, ভালো হইব। মনে থাকে জানি, ওলা আমরা চলতাম। তার যাই গিয়া চলো। আচ্ছা। চলো যাই।